네. 촛불 시민 여러분 안녕하세요. 다카피입니다. 어디 일어나! 검은 밤의 가운데 서 있어 한치 앞도 보이질 않아 어디로 가야 하나 어디에 있을까 둘러봐도 소용없었지 인생이란 강물 위를 끝없이 부초처럼 떠다니다가 어느 고요한 호수가에 닿으면 윤석열과 함께 썩어가겠지 일어나 일어나 다시 한번 해보는 거야 일어나 일어나 봄의 새싹들처럼 지쳐가고 또 다른 행동들로 또 다른 거짓말로 우리 국민들 속여가겠지 일어나 일어나 다시 한번 해보는 거야 일어나 일어나 봄의 새 저런 소리 질러 가볍게 산다는 건 결국은 스스로 를 얽어매고 세상이 외면해도 우린 어차피 살아있는 것 다같이 일어나 일어나 다시 한번 해보는 거야 일어나 한번 해보는 거야 다 같이 일어나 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 우리 촛불 시민들처럼 일어나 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 봄의 새 감사합니다. 저희가 첫 곡 하기 전에 원래 일어나 하면서 같이 일어나시길 바랬는데 미리 일어나 주신 거 좋네요. 저희는 타카피입니다. 반갑습니다. 맞습니다. 2016년 12월 31일 날 이 무대에 섰었는데 또 쓰지 않길 바랬죠 저희는 왜냐하면 좋은 정치를 해주셔가지고 그러길 바라니까 근데 저희 네 명은 다 이제 당연히 이재명 후보를 찍었는데 어찌됐건 이렇게 돼가지고 좀 슬픕니다 근데 슬프지만 우리가 또 모여서 계속 목소리를 내면은 저희의 꿈이 이루어질 거라고 믿습니다 올해가 여러분들 아실지 모르겠지만 이순신 장군께서 한산도 대첩을 치르신 지 430년 되는 해입니다 그래서 그 기념해서 저도 이순신 장군을 가장 존경하기 때문에 그걸 기리기 위해서 노래를 하나 만들었었어요. 그래갖고 발표한 지가 좀 6개월 됐는데 이렇게 큰 무대에서 그 노래를 부르게 돼서 영광입니다. 한산도 대첩 불러드리겠습니다.
다시는 볼 수 없게 한반도를 지켜주소서. Hey! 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 임진년 4월 왕이 버린 나라 콩보는 소리에 팔도가 유린되니 금수강산 이 땅이 금수들의 짓밟히고 거북선이 불 뿜으니 어둠이 사라진다. 한산과 바다 노를 저라 윤석열이 몰려온다. 천자천통 대장자 날개를 펴라 하긴 날아오른다. 두 번 다시만 볼 수 없게 한반도를 지켜주소서. 이순신장군이 금방 나타나실 것 같아요. 이 위기를 극복하기 위해서. 아, 저희 이제 마지막 곡. 저희 이제 여러분들 그 지금 야구 시즌은 아니지만 내년은 이제 저 개인적으로 한화가 좀 잘했으면 좋겠습니다. 너무 맨날 그 잘 못하니까 충청도 분들이 힘들어하시는 것 같아요. 한화 파이팅을 열심히 해서 치고 달려라고 저희 타카피 여러분들의 기를 받아서 물러가도록 하겠습니다. 감사합니다. 타카피였습니다. Happy New Year. 자를 보고 말 테야.
빛나던 날 돌아오라 팔도광산을 품어 안으라 무지개 넘어 그대와 함께 가리라 웃어보리라 소리 질러 신고 달려라 멀리 높이 어반이 쏴라 뜨거운 열정을 담아 포기를 없어 한 번 더 덤벼오는 거야 끝장을 보고 갈 테야 신고 달려라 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 훔친 자는 신고 달려라 시작하셨죠? 동학농민혁명의 후예 다카피 분들 앵콜 준비한 것 같습니다 여러분 자 일제히 한국도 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 제가 엎드리겠습니다 엎드려 잘 받게 자 새해 복 많이 받으십시오 감사합니다 자 다카피 한국도 준비하셨답니다 감사합니다. 아, 감기 안 걸리기 조심들 하시고요. 2023년엔 2022년 올해 좋은 일이건 나쁜 일이건 다 털어버리고 아, 좋은 일을 가져가셔야죠. 아, 2023년 토끼띠 토끼처럼 부지런하게 저 토끼가 부지런하지 않지 않나요? 어쨌든 토끼처럼 그 영악하게 아, 나 토끼 좋은 게 없나? 토끼야 죄송합니다. 토끼고기 아 참 토끼. 토끼 귀여워. 토끼처럼 귀엽게 사실 그 이상하잖아. 하여튼 토끼처럼 멋있게 아니 아, 토끼가 별로 뭐가 없어요. 저기 리드시머님 예. 윤석열은 토끼라. 윤석열은 토끼라. 김건희도 토끼라. 김건희 제 초등학교 동창인데 그래도 토끼라 니도. 초등학교 동창이지만 진짜 동창 맞거든요. 토끼라. 토끼라. 한동훈 정치감철 토끼라. 토끼라. 촛불처럼 살아가보자 무진 비바람이 몰아친대도 어떤 유혹의 손길에도 흔들리고 흔 촛불처럼 살자구나 바람에 흔들린다 우리가 약을 시련 속에 자신을 깨우쳐가면 반드시 올해만 세상 주춧돌이를 촛불처럼 살자구나 소리 질러 할까 예쁘
세게 또 서 있으니 우리 모두 절망에 굴하지 않고 시련 속에 자신을 깨우쳐가며 반드시 온 해방 세상 수축도인데 촛불처럼 살자구나 촛불처럼 살자구나